వెన్నెలా, నా మనసులోని భావాలన్నీ నీ మీద నాకున్న ప్రేమను ఈ ప్రేమలేఖలో రాస్తున్నా. ఇది చదివి నువ్వు నన్ను ప్రేమిస్తావో కాదని ఈ ప్రేమికుని శిక్షిస్తావో నీ ఇష్టం. ఏ దారి తెలియని నాకు దేవతల ఎదురొచ్చి నా కళానికి కవితవయ్యావు, నాలో కొత్త మార్పు తీసుకొచ్చావు. నిన్ను ప్రేమించే అర్హత నాకుందో లేదో తెలియదు. నీపై ఇష్టాన్ని నీతో చెప్పాలంటే నాలో ఏదో తెలియని భయం. నీవు నా ప్రేమను అంగీకరిస్తే నా గుండెగుడిలో దేవతను చేస్తాను, అభిమానిస్తాను, ఆరాధిస్తాను. నీపై కలిగిన ప్రేమ నేటిది కాదు, నిన్ను తొలిసారి చూసిన నాటిది. నా ఈ ప్రేమకు ప్రకృతే సాక్ష్యం. నా మనసులోనే నీపై ప్రేమను నీతో చెప్పలేక సతమతమవుతున్నాను. చెబితే అవునంటావు కాదంటావు అనే భయం. నా ఈ ప్రేమలేక నీలో నాపై ప్రేమను కలిగిస్తుందని ఆశిస్తున్నాను. ప్రేమతో నీ శివ. నమస్తే బాబాయ్. ఇవాళ కూడా నీకు ఇలాంటి ఉత్తరం వచ్చినట్లేదు రా శివ. 6 నెలల నుంచి ఎరుచుతా అంటవి, ఒక్క ఉత్తరం కూడా రాకపోయా. నిన్ను చూస్తే జాలెత్తాను బిడ్డ. ఏంద్రా ఇది, ఏం ప్రేమనో ఏం కథ. కపోరి చేయబట్టికి పోరడాం కాబట్టి నా దగ్గర గమ్మతని కాదా. అరే మా, అరే వాళ్ళ ముఖం చూస్తే అర్థమవుతలేరా, ఇలా కూడా ఆ వెన్నెల దగ్గర నుంచి ఉత్తరం వచ్చినట్లేదురా. ఏ నువ్వు ఆగరా, వాడికి బాధ అయితే మనకు సంతోషం అవుతుందారా. నువ్వు రారా శివ, కూసో. రే ఈరోజు కూడా తన దగ్గర లెటర్ రాలేదు మామ. అరే మన సిటీ అమ్మాయి కదారా. అంటే? అంటే ఊళ్ళో ఉన్న అమ్మాయిలే ఒకళ్ళు లవ్ చేసి ఇంకొకళ్ళు పెళ్లి చేసుకుంటారు, అలాంటిది తన సిటీ. రే తన అందాలంటే అమ్మాయి కాదురా. తనకి నేను ప్రేమలకి రాసినప్పుడు తను నన్ను పిలిచి ఏం మాట్లాడిందో తెలుసా? నీతో మాట్లాడాలంటే నాకు చాలా భయం, అందుకే నా మనసులోని భావాలన్నీ నీకు ప్రేమలేఖలో రాసి పంపాను. నీకు ఇష్టం ఉంటే చెప్పు, లేకపోతే ఇక్కడే కొట్టు పడతా. నా మొహం నీకు చూపించొద్దన్నా చూపించను, కానీ నాకు ఈ ప్రేమలేఖ రాయడానికి ఇన్ని రోజులు పట్టింది. అసలు నీ మీద ప్రేమ ఎందుకు పుట్టిందో తెలియదు, అంటే నాకు చాలా ఇష్టమైన. నాకు మా అమ్మ ప్రేమ తెలియదు, కానీ నేను నా అమ్మలా చూసుకుంటా. ఇందాక ఏదో నచ్చితే చెప్పు లేకుంటే లేదన్నాం, కానీ అసలు ఆ మాటని నేను తట్టుకోలేను. వెన్న నువ్వు రాసిన ఆ ప్రేమ లేఖ చదువుతుంటే నా కళ్ళల్లో నుండి కన్నీళ్ళు వచ్చినాయి. నన్ను ఇంతగా ప్రేమిస్తున్నావా అని. నీకు తెలుసు శివ, మా కుటుంబం గురించి. నిన్ను ప్రేమిస్తున్నా అంటే మా వాళ్ళు ఎవరు ఒప్పుకోరు, కానీ నీలా ప్రేమించేవాడు నా జీవితంలో దొరకడు. నువ్వు రాసిన ఆ ప్రేమలేఖ చదివి కూడా నిన్ను ప్రేమించట్లేదంటే ప్రేమ అనే పదానికి అర్థం లేదు. Yeah.
ఇంత తొందరగా ఒప్పుకుంటా అసలు అనుకోలేదు. దేవుడా నేను నమ్మలేకున్నా, నా దేవత నాపై కరుణించింది. నిజం శివ, నాకు అత్యంత ఇష్టమైన ఆ దేవుడి మీద ప్రమాణం చేసి చెప్తున్నా, నేను ప్రేమించేది నిన్నే. నా ప్రాణం పోయినా నిన్ను వదులుకోను శివ. నిజంగా మాట్లాడినమ్మాయి, కనీసం ఉత్తరం కూడా రాలేదంటే? అరే ఈసారి సెలవులకు నీకోసం వస్తాను అమ్మాయి, రాలేదు అని అంటే ఏమైంటుందో రా. ఏ చల్బే నువ్వు ఒక రారా కళ్ళు పోదాను రా. రే వాడు ఇప్పటికే బాధలు ఉంటే వాడిని కళ్ళు కానీ మందు కానీ తీసుకుపోయి ఇంకా ఖరాబు చేయకుర్రా. మీరు నిజంగా దోస్తులైతే వాళ్ళ అమ్మమ్మ ఇంటికి పోయి వాళ్ళ మేనమామని అడిగి ఆ పోరికి పెళ్ళయిందా కాలేదా ఉన్నదా నేను తెలుసుకోర్రా. వాడు పిచ్చోడైతాండ్రా, ఏం మనుషులరా మీరు, జరవాన్ని బాగు చేయండిరా. ఒరే అరే సత్తన బాబాయ్ చెప్పింది నిజమేరా, పరా వాళ్ళ అమ్మ దగ్గర పోయి అడుగుదాంపా. రే ఉద్రా ఏ పారా మోసాలు దెబ్బ తినసారా, ఏదో ఒకటి తెలుసుకోవాలి. పారా ఏ పారా సచ్చిల్లు సార్, వెన్నెల గురించి అడగడం వచ్చినాం సార్. ఈసారి సెలవులకు రాలేదు. వెన్నెలతో మీకేం పండ్రా, నేను వచ్చిన ప్రతిసారి మాతోనే ఉండేది కదా సార్. మీరు ఎందుకు వచ్చారో నాకు తెలుసా, కూసారి సార్. ఇవి మీ దగ్గర సార్. భయపడకురా శివ, నీ గురించి మొత్తం తెలుసురా. నువ్వు రాసిన ప్రతి ప్రేమ లేక నేను చదివిందా, నీకు వెన్నెల మీద ఎంత ప్రేమ ఉందో నాకు తెలుసురా శివ. అందుకే నీకు చెప్పాలనిపించినా నువ్వేమైపోతావు అని నిజం చెప్పలేకపోయానురా శివ. నీ ప్రేమకు కులము మతము ఆస్తిపాస్తులు లేక అంతస్తులు అడ్డు కాదురా, నీ ప్రేమకు ఆ విధి అడ్డుపడ్డదిరా శివ. వెన్నెల మనకు లేదురా, వెన్నెల ఒక యాక్సిడెంట్లో మనందరినీ వదిలిపెట్టి దూరమైందిరా శివ. వెన్నెల ఆఖరి కొరికి కూడా నువ్వు మంచుకుంటానేదేరా సార్. నా జీవితం వెన్నెల జ్ఞాపకమేనా సార్? ఆగురా శివ. ఎదలా దాచుకున్నాను నిన్నే, ఏమైపోయావే, ఎప్పుడు చూడలేనంత దూరం వెళ్ళిపోయావే. ఎదలో దాచుకున్నాను నిన్నే, ఏమైపోయావే, ఎప్పుడు చూడలేనంత దూరం వెళ్ళిపోయావే. నువ్వొచ్చే దారుల్లో నా వెతికే నా చూపులే, మళ్ళొస్తానన్న మాట ఎలా మరచిపోయావే, ఎలా మరచిపోయావే. ఎదలో దాచుకున్నాను నిన్నే, ఏమైపోయావే, ఎప్పుడు చూడలేనంత దూరం వెళ్ళిపోయావే.
ఇన్నేళ్ళ నా ప్రేమ కన్నీళ్ళ పాలేనా, కరుణించి ఓసారైనా కనిపించలేవా. ఇన్నేళ్ళ నా ప్రేమ కన్నీళ్ళ పాలేనా, కరుణించి ఓసారైనా కనిపించలేవా. గుండెల్ని పిండేసే ఈ బాధ నువ్వేనా, నా ప్రేమ బహుమానం శోకమేనా. నా మూగ ప్రేమకి మన ప్రేమ లేకలే, సాక్షాలుగా మిగిలే వేళ, సాక్షాలుగా మిగిలే వేళ.